실제 난방비가 절감이 되셨어요? 아, 당연하죠. 지금 만약에 저 석유 난로라든가 아니면은 그 전기 냉난방기로만 한다면 전기료도 많이 들고, 그다음에 석유가 의외로 그 소모가 빨라요. 빨리 되죠. 빨리 되고 네. 가격도 비싸요. 1,500원대 막 이렇게 되니까. 그래서 이 장작은 한번 이렇게 사놓고 나면은 거의 연료비에 대한 걱정은 없이 하잖아요. 제가 처음에 살 때는 1톤에 20만 원. 그런데 그 비용이 저런 그 석유 난로나 뭐 전기료에 비하면 엄청 싼 거거든요. 체감적으로 느끼실 정도로.